안녕하세요. 매일이에요. 오늘도 바이엘 3권. 오늘은 10번과 11번 두 개를 배워보도록 할게요. 쉬워서 두 개 다 함께 하도록 할게요. 오른손 왼손을 도의 자리에 잘 올려두시고 시작할게요. 하나, 둘, 셋, 넷. 하나, 솔, 둘, 미, 둘. 하나, 하나. 레, 둘, 솔, 둘. 솔, 둘, 둘. 하나, 하나. 지금 친 10번에서는 한 박, 마지막 두 번째 마디부터는 하나 반만, 하나 반만. 그것만 잘 유의하시면 쉽게 칠 수 있습니다. 11번도 아주 쉬워요. 하나, 얘는 4분의 2박이야. 하나, 둘,